ยาก ยากเด้ บ่ธรรมดาเด้ แต่ว่าถึงยากก็ต้องเฮ็ด ถ้าเฮาบ่เฮ็ด บ่สร้างความดีแล้ว ความเลวมันบ่ได้ แม่นบ่ไปหาสร้าง มันก็ไหลอยู่ในใจเจ้าของเองนั่นแหละเนาะ นั่นแหละ ฉะนั้นต้องฝืนเอาตัวเอง ต้องฝืน ต้องทนพร้อม คืออันที่เพิ่นแสดงไว้ในโอวาทปาติโมกข์ ขันตีปรมังตโป ติติกขา โอ้ย ขันติเป็นตบะอย่างยิ่ง เป็นเครื่องข่มอารมณ์ ความพอใจและความไม่พอใจได้ดีอย่างยิ่ง เป็นหนทางแห่งความสงบ เป็นหนทางของสมณะทั้งหลายผู้พึงกระทำ นั่นแหละ ฉะนั้นการสร้างคุณงามความดี เลยต้องได้อด ต้องได้ทนเนาะ นั่นแหละ เป็นเครื่องทดสอบอารมณ์เฮาอย่างหนึ่งเหมือนกัน อดทนจากคำครหานินทานั่นแหละ อดทนจากหลายๆ อย่างที่มันกระทบกระทั่งกันเข้ามา ก็หนทางนี้ หนทางของพระนิพพานนี่เป็นหนทางที่ต้องฝืน ฝืนทวนกระแส อดทน พยายาม สวนทางกันกับโลก ความเห็นของโลก ความเห็นของคนทั้งโลก กับความเห็นของคนที่สิเข้าสู่นิพพานนี่ หันหลังให้กันเด้ บ่ได้ถืกกันเด้เนาะ จั่งซั้นล่ะ ถึงว่า แต่ว่าวิธีเพิ่นก็สอนไว้บ่ให้เฮายากปานใดดอก เพราะว่าเพิ่น พระพุทธเจ้าเฮานั่นล่ะ คำว่าเพิ่นก็เลย พระพุทธเจ้าเฮาก็เฮ็ดมาก่อนแล้ว คือจั่งครั้งที่พระองค์พิจารณาในสิ่งอันใดที่สิสละตัวเอง หรือสละความเห็นแก่ตัวได้ เพิ่นก็เลยเอาทานนะ มีทานเป็นเบื้องต้น เพราะทุกๆ คนก็ยึดมั่นถือมั่นในสิ่งใดที่ว่าเป็นของเจ้าของเอง มันก็เลยเป็นความตระหนี่ถี่เหนียว ความเห็นแก่ตัว เพิ่นก็เลยเอาทานนั่นแหละ เป็นเบื้องต้น เป็นปากทาง เป็นหนทางให้พวกเฮาได้เฮ็ด อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ นี่เป็นของภายนอก ของภายในก็คือทานว่านี่ของกู นั่นของกู แล้วก็อ้างว่าเจ้าของทานนั่นทานนี่พร้อม เข้าใจบ่ล่ะ นี่ภายใน ภายในคือความยึด ยังอ้าง แล้วบางคนก็ทานแลกของพร้อม หวังผลในทาน มีจิตผูกพันในผลแห่งทาน มุ่งการสั่งสมในความอยากรวย อยากได้ อยากดี อยากมี อยากเป็นอันนั้นอันนี้ แหวกแนวออกไป นั่นแหละ แต่ว่าถ้าเฮาได้ยินได้ฟังที่เพิ่นสอนแท้ๆ เลย คำสอนพุทธเจ้าจริงๆ นั่น เพิ่นให้เฮาทานแบบบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้ ดี มี เป็น ใดๆ ทั้งสิ้น โดยทั้งโลก เข้าใจบ่ล่ะ นั่นแหละ ทานนี่เพิ่นให้เป็นเหตุเป็นปัจจัยให้ถึงที่สุดคือพระนิพพานนั่นเอง ทานที่มันถึงพระนิพพานได้มันก็มีอยู่ ของหลวงพ่อก็เว้าอยู่เรื่อยๆ อยู่เนาะ วางจิตเป็นกลาง ทานโดยบ่หวังผลในทานใดๆ ทั้งสิ้น แน่ ผู้ใดทานที่วางจิตเป็นกลางลักษณะนั้นได้ แม่นตายแล้วมันก็บ่คิดหยังนี่ มันก็สิเข้าสู่พรหมกายิกา สิ้นบุญสิ้นฤทธิ์สิ้นอายุของพรหมกายิกา แล้วมันก็เรียงลำดับขึ้น พรหมปริสัชชา ปโรหิตา มหาพรหมา ปริตาภา อมานาภา อาภัสสรา มันสิไหลขึ้น ไหลขึ้น ไหลขึ้น แต่ส่วนมากมันบ่ไหลแบบทีละขั้นแบบนั้นดอก ถ้าไปขึ้น ไปอยู่เทิงพรหมโลกแบบนั้นน่ะ น้อมโสต น้อมจิตฟังธรรม บรรลุเลย รู้จักบ่ล่ะ คนทานจั่งซั้นได้นั่นน่ะ สิบ่ฟังธรรม สิบ่ฟังคำสอนพุทธเจ้า บ่มี เพราะว่าทั้งเบิดนี่เฮาเห็นทานๆ กันอยู่เดี๋ยวนี้ กับพระสงฆ์องค์เจ้าทั้งหลายที่แสดงจั่งซี้ แสดงอิหยังออกมากะ เวลาเขาให้ทานกะ อธิษฐานเอาเด้อ ขอเอาเด้อ เห็นบ่ล่ะ จั่งซั้นแล้ว มันหายากเด้ คนที่แสดงธรรมของพระศาสดาออกมาตรงๆ นะ เพราะว่ามันย้านเขาบ่มาทานนำ ย้านเขาบ่เข้าวัดเนาะ นั่นแหละ มันก็เลยเกิดความเคยชินชา ทานแลกของ ทานอย่างเปรต ทานอย่างเปรต ตัวมันทานแล้วก็ยังมาโลภอยู่แหม เอาของน้อยไปแลกของหลาย เอาเงินร้อยไปแลกเงินล้านเนาะ ถ้าเป็นเงินก็ดี แต่ว่ากะ ถ้าเฮาได้ยินได้ฟังแบบนี้ แบบนี้ละ แบบเว้าอยู่เดี๋ยวนี้ละ เฮาสิแยกแยะออกเด้บัดนี้ แต่กี้คนหลายๆ คนที่ทำบุญเพิ่มทุกข์ ทำทาน เพิ่มบาป รู้จักบ่ล่ะ เป็นจั่งซั้น บัดนี้รู้จักแล้ว หลายๆ คนนี่เริ่มทานเป็น ทานแบบบ่หวังผลในทาน บ่มีความคิดว่าอยากได้นั่นอยากเป็นนี่ เพราะว่ามันเห็นโทษแล้ว โอ้ เฮาทานจั่งใด เฮาก็อยากได้นั่นอยากได้นี่ แลกนั่นแลกนี่ อยากเอานั่นเอานี่ เป็นนั่นเป็นนี่ มันเลยคิดนำ คิดต่อ คิดกังวล บัดนี้มันเลยเห็นตามความเป็นจริงเด้ บัดนี้ ขอแล้วขออีกก็ยังบ่เห็นว่าสิได้หยังนี่ มันก็เลยวางจิตออกมาเป็นได้ ประกอบกับการได้ยินได้ฟังแบบนี้แหละ นะ ที่แสดงอยู่เดี๋ยวนี้แหละ ที่เว้าให้ฟังอยู่เดี๋ยวนี้ มันแม่นของเพิ่นเด้เนาะ เดี๋ยวหน้ามันก็สิค่อยลงใจไป แหละ จึงบ่หวังผลในทาน บ่มีจิตผูกพันผลในทาน บ่สั่งสม แล้วมันก็ประกอบกับการฟังธรรม แล้วทิฏฐิปัตตะ คือความเห็นตามความเป็นจริง มันเห็นเด้บัดนี้ เห็นตามความเป็นจริงได้ โอ้ มันแม่นของเพิ่น นั่น มีความเห็นตรงตามความเป็นจริง ขอเท่าใดก็บ่ได้ แล้วก็เห็นตรงเข้าไปอีกว่าสัตว์โลกเป็นไปตามกรรมกระทำ สิ่งใดอันใดเอาไว้ก็ย่อมได้รับผลของสิ่งที่ตัวเองกระทำทั้งนั้น มันก็เห็นไปตามจริงเข้าไปอีก คนเฮาเนี่ย เกิดแล้วก็แก่แล้วก็เจ็บแล้วก็ตาย เห็นเข้าไปอีก เห็นอนิจจัง เห็นอนัตตาเด้บัดนี้นะ มีความเห็นตรง มันแม่นของเพิ่นเบิด บ่มีสิ่งใดจีรังยั่งยืนนะ เห็นเข้าไปอีก เป็นวิธีระงับดับความคิดเจ้าของอีก ก็เลยต้องอาศัยอานาปานสติ ลมหายใจนี่เองนะ ที่แสดงให้พวกเจ้าฟังอยู่นี่ โอวาทปาติโมกข์ทั้งนั้นน่ะ ทั้งบ่เว้าซื่อมันวางซั่นซื่อๆ เริ่มต้นแรกว่า ขันติปรมังตโป ติติขา นิพพานังปรมัง วัฏันติ พุทธา นะหิ ปภาชิโต ปรูปคาติ สัมปันโน โหติ ปรัง วิเหทยันโต แม่นบ่ล่ะ นั่นแหละ ความอดทนเป็นตบะอย่างยิ่ง เป็นเครื่องข่มอารมณ์ทั้งหลายที่เคยชินของหมู่สัตว์ทั้งหลาย ส่วนมากก็คือโมโห เมื่อเฮาได้ยินได้ฟังธรรมแล้ว เฮาเลยต้องยอมอดยอมทน เพื่อบ่ให้เกิดเหตุในการทำลายกัน ในการทำลายกันก็เฮ็ดให้เสียชีวิตและทรัพย์สิน มันเลยอด เห็นบ่ล่ะ มันเลยเกิดความสงบเย็นภายในใจของเอง บัดนี้จั่งมา สัพพปาปัสสะ อะกะระณัง กุสลาสุปสัมปทานิ สจิตตปริโยทปนัง เอตัง พุทธสาสนัง เครื่องบริขารจิต เครื่องประดับจิต เพิ่นจึงให้พวกเฮาทรงอารมณ์เป็นกุศลนั่นเอง จงทำจิตให้ขาวรอบ บ่แม่นให้กังวลวุ่นวาย บ่ให้ดำ คำว่าขาวรอบ บ่ได้กังวล บ่ได้วุ่นวาย บ่แม่นจิตดำ บ่แม่นจิตอาฆาต บาดหมาง เพิ่นก็เลยให้เฮาคิดเฉพาะสิ่งที่เป็นประโยชน์ คิดอยากให้ทาน คิดอยากท่องบทสวดมนต์นั่นนี่ คิดอยากไปไหว้พระ คิดอยากทำหนังสือ คิดอยากแจกหนังสือ ซ่อยเหลือคน ไหลไปเรื่อย นั่นแหละ เพิ่นว่า มันเอิ้นว่าจิตขาวรอบ ปลอดจากอกุศลทั้งปวง เมื่อเฮาเข้าใจดีแล้ว มันบ่มีเรื่องเร่าร้อนและกังวล เพิ่นจึงให้เฮาหาเครื่องอยู่ได้บัดนี้ สจิตตปริโยทปนัง บัดนี้ เพิ่นให้เฮาเมื่อทำจิตให้ขาวรอบ บ่กระวนกระวายในเรื่องต่าง อกุสเลหิ เนี่ย หมายถึงละอกุศลออกไปแล้ว เนี่ย อกุสเลหิ ธัมเมหิ อวิตกัง อวิจารัง วิเวกจัง ปีติสุขัง เมื่อจิตคลายจากอกุศล คลายจากกามวิตกทั้งปวง ในความอยากได้ดีมีเป็นแล้ว ให้เฮาจดจ่ออยู่กับเพียงแค่ลมหายใจเข้าออก วิตกะ คือวิตก วิจาร มีปีติ มีสุข มีเอกัคคตา อันเป็นวิหารธรรม นั่น ไปหั่นแล้ว จั่งซั้นแหละ เมื่อชินชำนาญไปในปฐมฌานแล้ว วิตกวิจารหายไป เหลือแต่ปีติ เป็นสุข เป็นอารมณ์หนึ่ง คือพวกเฮาที่หลวงพ่อสอนให้ทุกคนให้จับจุดอุณาโลมเด้อ อุณาโลมเด้อนี่ ขับรถขึ้นปั๊บรวด พวกเขาชินแล้วแม่นบ่ล่ะ ขึ้นหน้าผากพับ ขึ้นหัวพับ นั่นแหละฌานสอง นั่นแหละ มันก็ทรงอยู่แค่นั้น หนึ่ง สอง หนึ่ง สอง หนึ่ง สอง บางทีมันก็เข้าไปสามก็มี เนี่ย จั่งว่าให้เป็นเครื่องอยู่ อยู่กับปฐมฌานมั่ง ทุติยฌานมั่ง ฌานที่สามมั่ง ที่สี่มั่ง แค่นี้หนึ่งเด้พวกเจ้าเอ๋ย บ่ได้มีอิหยังมากมายเด้ แต่ว่าพวกเฮานั่นอย่าประมาท แม่นบ่ซั้น เพิ่นมาลงตอนท้ายว่า พวกเธอทั้งหลายจงอย่าใช้ชีวิตโดยความประมาทนะ จงอย่าประมาทเถิด เพราะความประมาทเป็นหนทางแห่งความตาย ตายจากความดี คำว่าตายนี่ จั่งซั้น ตายออกจากความสงบร่มเย็นในตัวเอง จึงบอกว่าให้ทุกคนนั่นน่ะ หาเครื่องประดับจิต เครื่องปรุงแต่งจิต และบริหารจิตให้มันดี โดยการทรงอารมณ์อันเป็นกุศล คิดอยากให้ทาน คิดอยากรักษาศีล คิดอยากภาวนา คิดอยากสวดมนต์บทนั้นบทนี้ ท่องจำจั่งซี้ เอ๊ะ วนแต่อยู่ในจิตตัวนี้อยู่ตัวเดียวนั่นแหละ มันก็เกิดความสบายใจดอก นั่นแหละ นี่ก็คือแสดงโอวาทปาติโมกข์ล่ะ อันนี้ก็เลย แต่ผมบ่บอกว่าจั่งซั้น ก็เว้าอยู่ดอก พวกเจ้าบ่เข้าใจก็เลยแปลเนาะ จั่งซั้นล่ะ เดี๋ยวเลยแปลให้ทุกคนฟัง ส่วนมากเฮาเว้าภาษาเฮา มันจั่งเข้าใจง่าย โอ้ย บวชแท้ๆ พระเณรบวชแท้ๆ บวชจบฮอด ป.ท. ใดก็ซ่างเด้ ถ้ามันบ่จ่อเข้ามาในใจของเจ้าของเอง ถ้ามันบ่เข้ามา เข้าคิดถึงความรู้สึกนึกคิดเจ้าของจริงๆ นั่นน่ะ บ่รู้เด้ แม่นบ่ล่ะ เพียงแต่ว่าความรู้จำต่างๆ ที่ไปร่ำไปเรียนมา บ่เคยนำเข้ามาใช้กับของจริงนี่บ่ได้ นั่นแหละ ภาคปฏิบัติจริงนี่ อกุศลอยู่ในจิตมีบ่ กุศลอยู่ในจิตมีบ่ สัมมาประธานะมีบ่ ตั้งสัมมาประธานขึ้น หมายถึงว่าตั้งใจเป็นใหญ่ขึ้นแล้ว เราสำรวจความคิดเจ้าของเองเด้ ตอนนี้กูคิดเลว กูคิดซังคนนั้นซังคนนี้ อยากได้อันนั้นอยากได้อันนี้อยู่บ่นอ เนี่ย ถ้าฮู้แล้วปั๊บ โอ้ อกุศลได้เกิดขึ้นในจิตแล้ว รีบละทันที แล้วนำกุศลที่เกิดขึ้น เมื่อกุศลเกิดขึ้นแล้ว ทำให้เจริญยิ่งๆ คำว่าเจริญยิ่งๆ คือพยายามใคร่ครวญและพิจารณาเฉพาะสิ่งที่มันเป็นประโยชน์ต่อสัตว์โลก โดยบ่เบียดเบียนผู้ใดผู้หนึ่ง สิ่งชีวิตและทรัพย์สิน เนี่ย อยู่จั่งซั้นล่ะ เรียกว่าสัมมาประธานสี่ จั่งซั้น น้อมเข้ามาเบิ่งกุศลและอกุศลในใจเจ้าของนี่เด้ จั่งสิถึงของจริงมันได้ เข้าใจบ่ล่ะ พี้เด้ ตัวปฏิบัติธรรมแท้ๆ สิได้รู้ความจริงในตนเองแท้ๆ แต่คนเฮามันบ่ค่อยรู้ตัวเองดอก มีแต่อยากได้อยากดีอยากมีอยากเป็น แต่ละมื้อแต่ละเว็น ว่านั่นแหละ มันบ่ได้ฟังธรรม บัดนี้เฮาก็เอาตัวเองไปเปรียบ ตอนที่เฮาบ่ได้ยินได้ฟังแนวนี้ซะก่อน โอ้ มันแม่น แม่นบ่ล่ะ ตื่นขึ้นมาไปแล้ว ความคิดไปงานแล้ว ไปเงินแล้ว ไปเฮ็ดนั่นเฮ็ดนี่เรียบร้อยแล้ว จนว่าเท่านอนหลับ ฝันไปก็ไปทำงานอีกเนาะ บ่เคยคิดจักเม็ดว่าสิมีแบบนี้นะ แบบได้ยินได้ฟังธรรมว่า โอ้ ชั้นหนึ่ง ชั้นสอง สาม สี่ บ่เคยมี บางคนก็ตายไปเลย บ่ฮู้จักหยัง ลูกเต้าเหล่าหลานก็ไห้เนาะ นำแซวๆ คราวเดียวเท่านั้นล่ะวะ เพราะว่ามันยาก ไห้คราวเดียวมันก็ยาก แต่ก็บ่ฮู้วิธีที่สิแก้ การแก้ว่าเจ้าของสิตายแบบใดแล้วสิไปแบบใด มีแต่คิดลำพึงลำพัน โศกะเทวทุกข์ เว้าเรื่องนั้นอาลัยอาวรณ์ โอ้ย ลาวก็ตายเร็วโพด บ่ทันได้พอควร บ่ทันได้สมตายดอก อายุ 80 หนึ่งว่ะเนาะ มันเป็นตาตายก็โดนแล้ว 80 บ่จักหยังอะ แม่นบ่ล่ะ นั่นแหละ ทุกคนก็เป็นจั่งซั้นแหละ มีหยังเกิดมาก็หากินซ้ำตาย เลี้ยงลูกได้ส่ำนี้ก็หาผัวหาเมียให้กัน แล้วก็เลี้ยงหลานกัน พวกชาวบ้าน พวกเฮาตะกี้ก็เป็นจั่งซี้ล่ะ ไปตลาดในหมู่บ้านนั่นแหละเนาะ ตลาดประจำหมู่บ้าน ได้หยังกิน ตาสินก็สิ โอ้ จักเขาหยังมาให้กินดอก ตาสินก็เลยเนาะ อันนี้ โอ้ บ่มี ได้ปลามาป่น ผู้นี้ก็ได้หอยมา ผู้นี้ก็ปิ้งไก่ ว่าไปหนึ่งเด้ มีแต่แนวจั่งซี้เด้ เนาะ กินแล้วก็พากันนอน คุยกันเรื่องเฮ็ดหยังแหน่มื้ออื่นนะ จั่งซั้นล่ะ ตื่นเช้ามาก็คิดหาแนวกินอีกแล้ว ฮอดเที่ยงก็คิดหาแนวกินอีกแล้ว โอ้ สารพัด ตกกลางยามมื้อแลงมา 5-6 โมงแลงมา เอาอีกแล้ว คิดหาแนวกินอีกแล้ว แหม มันเวียนอยู่นี่ส่ำนี่บ่ โอ้ นั่นแหละ ถ้าบ่มีธรรมะสิบ่ฮู้จักวิธีออกเด้อ ออกจากวงเวียนแห่งวัฏจักร วัฏจิต จิตที่หมุนวนอยู่แต่เรื่องเก่าๆ นั่นแหละ กิเลสวัฏนี่ วัฏนี่แปลว่าหมุน แปลว่าวน แปลว่าวงกลม แปลว่ารอบ กิเลสวัฏ คือแนวที่เฮาอยากได้ละเอิ้นว่ากองการกิเลส มี 1,500 ว่า กรรมวัฏ การกระทำ การกระทำอยากได้กองกิเลสวัฏ เฮ็ดอีหยังไปก็ซ่างบัดนี้ เวลาตายมา หรือวิบากวัฏบ่ทันตายก็ได้ กรรมบางอย่างก็เฮ็ดมื้อนั้นก็ได้รับมื้อนั้น เฮ็ดมื้อนั้นได้รับมื้ออื่นก็มี เอิ้นว่าวิบากวัฏ จักบ่ล่ะ เฮาไปฆ่าหมาเขาเนาะ เขาก็สืบไปสืบมา เขาก็ฮู้จักแล้วว่าผู้นี้ยิงหมากูแม่นบ่นะ มื้ออื่นมาเขาก็มาจับเอา เขามาเถียงกันซ้ำ เลยเอิ้นวิบากวัฏ นั่นแหละ หรือพวกไปโจรไปหาปล้น ปล้นร้านทองหรือปล้นหยังก็แล้วแต่ คือเสียของสิรอดอยู่มื้อนี้ มื้อใหม่มาเขาก็นำเอาซ้ำ มื้ออื่นมา มื้อฮือมาเขาก็นำเอาซ้ำ นะ นี่เลยเอิ้นว่าวิบากวัฏ มันบ่แม่นแค่นี้เด้บาดนี้ จับมื้อนี้เดือนนี้บ่ได้ ไปหาปีหน้า ปีหน้าบ่ได้ ไปต่อไป จนถึงว่าชาตินี้จับบ่ได้ ตายจากชาตินี้ลงไปเสือกรับซ้ำ นี่ เห็นบ่ล่ะ นั่นแหละ มันหนีบ่พ้น หนีบ่พ้นว่า เฮ็ดจั่งใดเฮาสิออกจากวงจรแห่งการเวียนว่ายตายเกิดนี่ กิเลสวัฏคือความอยากได้ทั้งหมด ในสิ่งของ วัตถุสิ่งของทั้งเบิด กรรมวัฏ ตัวเองคือการกระทำของตัวเอง หลังจากนั้นแล้วกับวิบากวัฏ หมายถึงวนเข้ามาได้รับโทษที่เจ้าของเฮ็ดไว้ นั่นแหละ เพิ่นเอิ้นวัฏสามก็เลย นี่แหละวัฏสาม จักบ่ล่ะ มีอาการ 12 วัฏสาม อาการ 12 กิเลสวัฏ กรรมวัฏ วิบากวัฏ นี่เอิ้นวัฏสาม หมุนวนอยู่ในเรื่องทั้งสามนี่ อยู่ในเกี่ยวคาบเกี่ยวกันอยู่นี่ อาการ 12 ก็คือปฏิจจสมุปบาท นั่นแหละ เพราะความบ่รู้ อวิชชาเป็นปัจจัยมาเกิดนี่แหละ สังขาร ความคิดปรุงแต่งต่างๆ นานา ความคิด ในความคิดแล้วเกิดความรู้สึก ก็เอิ้นว่าวิญญาณ แล้วเกิดเป็นนามรูปมั่ง อายตนะ ผัสสะ เวทนา ตัณหา อุปาทาน ภพ ชาติ ชรามรณะ นั่น 12 แล้ว เห็นบ่ นั่นแหละ วัฏสาม มีอาการ 12 ก็เป็นแบบนี้ เพราะเว้าดูแล้วล่ะพาเนาะ เลยบ่เว้าละเอียดปานใด เว้าย่อๆ เอา โอ้ บ่แม่นธรรมดาเด้ กว่าสิผ่านมาได้ เอาเว้าเรื่องง่ายๆ เป็นจริงเป็นจริงในชาวบ้านเฮานี่แหละ ผู้ใด ถ้าในระหว่างผัวเมีย ในระหว่างความรักระหว่างผัวเมีย ความรักระหว่างพ่อแม่ฮักลูก ลูกฮักพ่อแม่ หรือญาติสนิทมิตรสหายหยังก็แล้วแต่ ถ้าฮักกันจริงๆ น่ะ ขอให้เอาสิ่งที่ประเสริฐสูงสุดให้กัน แนะนำสิ่งที่ประเสริฐซะ สิ่งที่ประเสริฐสูงสุดก็คือความจริงอริยสัจสี่ เรียกว่าธรรมะ แนะนำเข้าสู่ธรรมซะ เข้าสู่หลักธรรม นั่นแหละ นี่คือสิ่งที่ประเสริฐ ถ้าฮักลูกก็พยายามนำลูกมายิน มาได้ยินได้ฟัง มันก็ต้องมีเรื่องราวและกุศโลบายต่างๆ อยู่นะเว้ย แม่นบ่ล่ะ ในการหลอก ในการกุศโลบายน่ะหลอกก็ดี จ้างมาฟังธรรมมั่ง อันนั้นนี่สิซื้อนั่นสิซื้อนี่ให้เล็กๆ น้อยๆ ไปเรื่อยตั๊ว เพราะว่าอยากให้เขามาฟังธรรม เพราะว่าอยากให้เขามาปฏิบัติธรรม แม่นบ่ล่ะ เป็นจั่งซั้นแหละ ผัวกับเมีย ถ้าพวกเฮาบ่อยากพลัดพรากจากกันจริงๆ มันมีเหตุแห่งความสมปรารถนาจนกว่าจะเข้านิพพานอยู่เด้ มันหยังล่ะ เหตุแห่งความสมปรารถนาแห่งความรัก เฮาสิบ่พลัดพรากจากกันเลยจนกว่าสิเข้าพระนิพพาน หนึ่ง มีศรัทธาเสมอกัน เข้าใจบ่ล่ะ มีศรัทธา มีความเห็นตรงกันเบิดทุกอย่าง สอง มีจาคะ มีความเสียสละเสมอกันอีก เวลาเฮาซ่อยเหลือแบ่งปันสิ่งนั้นสิ่งนี้ออก คือทานหมู่นี่แหละ มันสิบ่ขัดบ่แย้ง บ่ขัดบ่ง้างกัน นี่ เพราะว่ามันเป็นความสมรู้ร่วมคิด หรือมีจิตเจตนาอันหนึ่งอันเดียวกัน ศรัทธา จาคะ คำว่าศีล มีจิตใจที่บ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเสมอกัน ศีลเนี่ย เฮาเอาตัวใจ เฮาเอาตัวยอดมันเลยเด้นี่ บ่ได้ว่าห้ามฆ่าสัตว์ ห้ามลักทรัพย์เด้ ประพฤติผิดในกาม หรือโกหกนั่นนี่ จนถึงสุราและเมรยะเด้ เข้าใจบ่นี่ ศีลนี่เฮาเว้าตรงหัวใจมันเลย ตรงกลางใจมันเลย ถึงแม้นว่าการกระทำ อันนั้นเป็นวิธีทำ จะว่าล่ะ ที่ว่าฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่ พอได้อยู่ได้กินเป็นอาหาร ในระดับหนึ่ง ในระดับหยาบๆ เฮาอาจจะมีการฆ่าปูฆ่าปลา แต่ว่าเฮาบ่ไปฆ่าคน บ่ลักของคนตั๊ว แม่นบ่ล่ะ นั่นแหละ เหตุแห่งความสมปรารถนาแห่งความรัก ที่ไม่มีวันพลัดพราก จนถึงที่สุดแห่งพระนิพพาน มีศรัทธาเสมอกัน มีความเห็นลงรอยกัน เป็นหนึ่งเดียวกัน ไม่ขัดไม่แย้งกัน สอง มีจาคะ มีการเสียสละ ในความเสียสละนั้นมีการให้ทานวัตถุสิ่งของเป็นต้น ตลอดทั้งเสียสละเวลา เสียสละการงานของตัวเองออก เพื่อที่จะช่วยเหลือในสิ่งที่เป็นสาธารณกุศล วัดวาอารามต่างๆ ศีลก็คือมีเมตตาอยู่ในใจตัวเองแหละ รักผู้อื่นเสมอตัว รักตนเสมอผู้อื่น ไม่มีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สี่ มีปัญญาเสมอกัน มีความเห็นตามความเป็นจริงนั่นเอง เข้าใจว่าล่ะ คำว่าปัญญาเนี่ย ความรอบรู้ในกองสังขาร เฮาฮู้จัก เฮาเข้าใจดีแล้ว เลยเฮาได้รอบรู้ในสิ่งทั้งหลายทั้งปวงที่มันมีความเกิดขึ้นธรรมดา แตกดับเป็นธรรมดา เห็นตามความเป็นจริงเป็นธรรมดา คำว่าปัญญานี่ก็ดี เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตามั่ง เห็นอยู่ รู้อยู่ แต่ว่าความรักมันจะบ่จืดจาง มันยังมีอารมณ์ทางกามทางเพศ เป็นของติดเนื่องอยู่ แต่ว่าถ้าทุกคนมีสี่ข้อนี่ มันก็สิเป็นไปนำกันตลอด หมายถึงว่ามีศรัทธาเสมอกัน มีจาคะเสมอกัน มีศีลเสมอกัน และมีปัญญาเสมอกัน แม่นบ่เสมอคักกัน มันก็บ่ขัดกัน แม่นบ่ล่ะ นั่นแหละ คนพวกนี้เกิดภพใดชาติใดไปเป็นหยังก็ไปเป็นนำกันนั่นแหละ ไปเป็นผัวไปเป็นเมียกันอยู่ตลอด คือยกตัวอย่างของพระมหากัปปินะ พระนางอโนชาครับ มีศีล มีศรัทธาก็เสมอกัน นั่น จาคะเสมอ ศีลเสมอ มีศีลและเมตตาก็อันเดียวกันนำกันนั่นแหละนะ แล้วก็มีปัญญาความเห็นตามความเป็นจริงได้เสมอ รอบรู้ในสิ่งทั้งหลายทั้งปวงเสมอ ตลอดหนึ่งอสงไขยแสนกัป บ่เคยพลัดพรากจากกันเลย และผู้ใดอยากสมหวังในความรักก็เฮ็ดคือเพิ่นเด้อ แต่ต้องพากันเพียรพยายามเข้ามาสู่การฟังธรรมปฏิบัติธรรมเด้ เข้าใจว่าล่ะ เขาเจ้าเป็นแนวนั้นมาตลอด เกิดไปเป็นจักรพรรดิ 36 กัป เป็นผัวเป็นเมียกันอยู่คือเก่า ไปเป็นเจ้าฟ้า ไปเป็นกษัตริย์ที่เป็นประเทศราช ประเทศราชนี่แปลว่าบ่อยู่ใต้อำนาจปกครองของไผ เป็นเอกราชเฉพาะตน เข้าใจบ่ล่ะ บ่ได้เคยเป็นเมืองขึ้นของไผ 36 กัป เพิ่นน่ะ ไล่ไปไล่ไปเรื่อย แม่นเป็นรุกขเทวดาก็เป็นคู่กัน แม่นเข้าสู่สวรรค์ชั้นต่างๆ ก็เป็นคู่กันตลอด เป็นมาจนเท่าสมัยปัจจุบันอันนี้ เป็นเศรษฐีก็ไปเกิดเป็นผัวเป็นเมียกันนะ ในสมัยพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น องค์นั้นมาเรื่อยๆ แต่สิไล่เริ่มต้นที่เขาเจ้าบ่เคยพลัดพรากกันเลยนะ สมัยพระปทุมมุตตรสัมมาสัมพุทธเจ้า พระปทุม จักพระปทุมบ่เดี๋ยวนี้ ปทุมะ หรือพระปทุมนั่นแหละ จนเท่าพระพุทธโคดมก็มาเกิดเป็นพระมหากัปปินะกับพระนางอโนชา นั่นแหละ ผู้มีผิวพรรณดุจดอกอังกาบ ว่าซั่น มันเป็นจั่งใดดอกอังกาบ พอเล็กมาน้อยฮู้จักดอกอังกาบบ่ มันเป็นจั่งใดเหรอ มันเป็นคืออันกาบไผ่นี่บ่ นั่นแหละ เขาเจ้าก็เป็นคู่กันมา ในสุดท้ายแล้วเห็นบ่ มาเป็นผัวเป็นเมียกันในเมืองนั่นล่ะ แต่ว่าเขาเจ้าทำมา เขาเจ้าก็มีบริวารของไผของเราคือกันเด้ นะว่าของพระมหากัปปินะก็เป็นพันๆ ของพระนางอโนชาก็เป็นพันๆ นี่ ชักจูงชักชวนบุคคลผู้อื่น แท้สารานิยธรรมของเขาเจ้าบ่เคยขาด เห็นบ่ รู้จักสารานิยธรรมบ่ล่ะ ได้สิ่งใดมากะซ่างที่จะไม่แบ่งปันไม่มีเลย ได้อาหารมาแม้นิดหนึ่งก็แบ่งปัน แบ่งบ่แบ่งปัน ได้ข้าวมาคำหนึ่ง บ่ปันคนได้ ปันมดได้ เข้าใจว่าละบาดนี้ เอาให้มดได้ เอาให้แมงได้ จั่งซี้นะ นั่นแหละ เอิ้นว่าสารานิยธรรม เขาเจ้าเฮ็ดมาแบบนี้เสมอกัน เฮ็ดมาตลอด ตลอด จนถึงสุดท้ายแล้วก็ บารมีมันก็เต็มนำกันเองนั่นดอก แล้วก็เกิดเวียนว่ายในเฉพาะพระพุทธศาสนาพร้อมเด้ เกิดมาก็ถึงต้องเห็นอยู่ในวงของพุทธศาสนา เป็นจั่งซั้น มีชาติหนึ่งอยู่ว่า ก็ไปเจอพระปัจเจกคือเก่าอยู่ไหม ในชาตินั้น จั่งซั้นก็มี แต่เป็นประเทศราช เป็นเอกราชของตัวเอง 36 กัป แต่ก็ได้ทำบุญกับพระปัจเจกตลอด ตลอดนั่นแหละ และผู้ใดอยากสมปรารถนาในความรัก อธิษฐาน สัจจะอธิษฐานร่วมกัน เฮาสิรักกัน บ่ให้พลัดพรากจากกัน จนถึงที่สุดแห่งการเข้าสู่พระนิพพานก็ว่าไป เข้าใจบ่ล่ะ ต้องมีใจเป็นหนึ่งเด้ คนสองคนต้องมีหัวใจเป็นเดียวกัน มีความเห็นเสมอกัน เอิ้นว่าศรัทธาเสมอ จาคะเสมอ ศีลเสมอ และปัญญาเสมอ นั่นแหละ เฮ็ดจั่งซั้น เฮ็ดหยังก็ซ่าง คิดพ้อแต่กัน และบ่คลาดเคลื่อนแน่นอนพวกนี้ บ่แม่นเฮาบ่เอาเด้ เว้านำพระพุทธเจ้าเด้นี่ นั่นแหละ เลยต้องอธิบายขยายความนำ แต่เว้านำพุทธเจ้าเพิ่นเว้าสั้นๆ เข้าใจว่าล่ะ เฮ็ดอยู่จั่งซั้นล่ะ สุดท้ายมาพระมหากัปปินะกับพระนางอโรชาก็บรรลุอรหันต์ทั้งคู่ แม่นบ่ล่ะ แล้วพระกัสสปะกับพระนางภัททกาบิราณีก็เหมือนกัน นี่ คู่กันมาตลอดนี่ก็ดี เป็นจั่งซั้น จึงบอกว่าสิ่งที่มีค่าสูงสุด ถ้าผู้ใดฮักกันก็ให้นำกันมาแสวงหาธรรม มาฟังธรรม มาปฏิบัติธรรมเรื่อยๆ เมื่อมันเข้าใจกันแล้ว มันจิตใจตรงกันแล้ว มันบ่อยากพลัดพราก ก็มานำกัน โดนจั่งบ่พลัดพรากเนาะ ถ้ามันบ่มาก็จัก 2-3 ปี ป๋าแม่งโลดหาผู้ใหม่ แม่นบ่ล่ะ มันบ่ทันได้ขาดได้ ก็หาเอาผู้ใหม่ตั๊ว แม่นบ่ล่ะ คือตาสินลองเบิ่งแม่ เอาแม่งโลดแล้วเนาะ ตาสิน ถ้ามันเลิกได้ มันขาดได้ มันถอนออกมาได้แล้ว จากตัณหาราคะหรือตัวนั้นได้แล้ว มันก็อนาคามีพุ้นเด้ล่ะ แม่นบ่ อันนี้บ่แน่นติ แต่ตาจุ้ยลาวขนาดเมียลาวเฒ่าเตะเสกอยู่ ลาวก็จั่งหนักเลยเนาะ ตาจุ้ย ลาวก็ยังฮักยังแพงอยู่เด้ แม่นบ่ล่ะ ยังฮักกันแพงกันอยู่เด้ เท่าแล้ว โอ้ย เตะเสก กูเอาแม่งเด้ กูหาผู้ใหม่ เนาะ ตาสิน บ่เอาเด้ เฒ่า หน้าท้องอูดหูดอยู่แบบนั้น หาเอาผู้ใหม่เด้ บอกอีหลีเด้ บ่เว้าหลิ้นเด้นี่ ขี้ร้ายก็บ่เอาเด้ เนาะ เอาซะพวกเจ้า นั่นแหละ ถ้าผู้ใดอยากให้ความธรรมโลก โลกบ่ซ้ำธรรมบ่เสีย ผัวเมียก็อยากได้ นิพพานก็อยากไป ก็เฮ็ดแนวนี้ตั๊ว แม่นบ่ล่ะ นิพพานก็อยากได้ จักอยากเอาผัวกับเมียไปนำ ก็ต้องเฮ็ดแนวนี้ แม่นบ่ล่ะ มาถึงเวลามันเต็ม มันไปเองของมันดอก แม่นคู่เวรคู่กรรมคู่อาฆาต บ่แม่นคู่หยังที่ไปนำกันยากๆ พวกขัดแย้งกันไปน่ะ ไปนำกันยากๆ ก็มีอยู่ คือพระอานนท์นั่นแหละ พระอานนท์กับนางโกกิลานี่ บางชาติไปเกิดเป็นนาค ทีแรกก็รักกันมาดีๆ ดอก นางโกกิลากับพระอานนท์ ไหลเข้ามาเรื่อยๆ เรื่อยๆ พระอานนท์บางชาติก็เป็นกษัตริย์พระราชา เขาไปฆ่าผัวเขา แล้วไปบังคับข่มขืนเอาเมียเขา มันเลยเป็นจั่งซั้น จั่งซั้นแล้ว มันบ่แม่นน้อยๆ เด้ ลาวเฮ็ดนั่นน่ะ ที่โทษลาวได้รับได้เป็นผู้หญิงเจ็ดชาติ เป็นโสเภณีพร้อม แล้วมาเป็นอันบันเดาะหรือกระเทยเจ็ดชาติจั่งซี้ น้อยโพด คือสัตว์หลายๆ พุ้น แต่ว่านั่นคืออำนาจที่ลาวกะสั่งสมบุญกุศลในพุทธศาสนา มีการอุทิศ มีการขออโหสิกรรม มีหยังหลายๆ อย่าง มันแก้ได้ นั่นแหละ มาชาติที่อยู่ในเกิดเป็นพระมโหสถ แล้วก็เกิดเป็นนกแขกเต้า นกแก้วนั่นแหละ นกแก้วเว้าได้ นางอันนั้นก็ไปเกิดเป็นนกสาลิกา เห็นบ่ นั่นซะแล้ว บางชาติต่อมาก็มาเกิดเป็นพญานาคที่ ผู้หนึ่งสิรีบไปรบ ไปรีบป้องกันประเทศชาติบ้านเมือง ผู้เมียคันพอราคะมันขึ้น มันแฮงเด้ งูเวลามันของขึ้นนี่ มันแฮง มันฉกกัด มันตี มันซาดิสต์ มันด่าที่ทางหนึ่งครับ แต่ต่อของเป็นหัวหน้านายกองหมู่ ต้องรีบไปดิ ไปบ่ได้ เอาไปมา เขาก็ปึ๊ดออกไป เลยสาปแช่ง เกิดภพใดชาติใด ขออย่าให้ฮักกันเด้อ เขาเป็นซังกันไปจั่งซี้น่ะ เลยเป็นมาเลย เห็นบ่นี่ แต่ว่าสุดท้ายแล้วก็มานำกัน เพราะว่าปรารถนาเดิมมันมีอยู่ มีอยู่ แล้ว คือพระลีลาวดีกับพระเรวตะเนาะ จั่งซั้นเด้ รู้จักลีลาวดีบ่ โอ้ย โดยเฉพาะในกำกิ่งทุกสิ่งบ่มีหายน่ะนะ แต่สินจะเคยฟังบ่ ตัวใดฟังก็สิรู้จักกัน พระเรวตะ เขาเจ้าก็บารมีเต็มเนาะ แต่ 7 ปีหนึ่งได้ล่ะ เขาเจ้าก็หนีแล่นออกหนีไปบวชได้แล้วนะ แล้วพวกก็บารมีเต็ม ผู้นั้นก็นำหาจนเป็นสาวยังนำหาอยู่เด้ ไปหา เนี่ย เพิ่นก็แสดงธรรมให้ฟัง แสดงธรรมให้ฟังเรื่อยๆ สุดท้ายก็บวชอยู่ ได้ลีลาวดี เรวตะก็คือน้องชายหล่าของพระสารีบุตรนั่นแหละ พระเรวตะ ผู้นี้บรรลุตั้งแต่ 7 ปีกับ 3 เดือน 7 ปี 3 เดือน อายุ 7 ปี ปฏิบัติธรรมไปอีก 3 เดือน บรรลุอรหันต์ ผู้นั้นใหญ่ขึ้นไปเรื่อย ใหญ่ขึ้นไปเรื่อย จนฮอด 16 ปีก็นำหากัน 16 17 18 3 ปียังเห็นกัน ทางหนึ่งเป็นอรหันต์แต่โดนล่ะ เห็นบ่ล่ะ แต่ว่าโดยความที่มีปรารถนามานำกัน เพิ่นก็พยายามคอยประคองปลอบใจ เหมือนจะรัก แต่ความจริงรักเหมือนกัน แต่ว่าบ่แม่นราคะ เข้าใจบ่นี่ เพิ่นฮักอยู่ เพิ่นระลึกถึงคืนหลังลงไปนี่ โอ้ มันเคยลำทุกข์ลำบาก สุขทุกข์มาด้วยกันแบบนั้นแบบนี้ แต่ว่าเพิ่นก็เหมือนกับบอกรัก แต่ว่าไม่ได้รัก เกิดกลายเป็นความเมตตา นั่นแหละ เอาไปเอามาก็ฮอด 21 ปีจั่งได้บวช ลีลาวดีอันก็ดี บวชไปแล้วก็ ที่บวชนั่นบ่แม่นบวชนั่นดอก บวชก็เพราะว่าอยากอยู่ใกล้ จักว่าล่ะ บวชไปแล้ว เอาไปเอามาก็บ่แม่นได้หลายปีเติบ บวชเป็นภิกขุณีได้ 4 5 6 7 ปี จั่งได้รับธรรมะสะเทือนเรือนลั่นแน่ นั่นแหละ จั่งเพิ่นจั่งบรรลุ จั่งซี้ละ มันก็มีหลายอันหลายแบบ แต่ว่าผู้ใดอยากสมปรารถนามาตลอด โดยบ่คลาดเคลื่อนเลยก็ให้พระมหากัปปินะกับพระนางอโนชาเด้อ ตลอด 1 อสงไขยแสนกัปแหม บ่เปลี่ยนผัวเปลี่ยนเมียเลยแหม โอ้ย กูก็เบื่อแล้ว กูอยากได้หลายปาน กูบ่เอาดอก เนาะ ตัดสิน พ่อเล็กแม่น้อยเจ้าคือบ่เปลี่ยนเลยเดี๋ยวนี้ เจ้าคือเอากันโดนคักแท้ เปลี่ยนนะนะ มึงตายอยู่ละทางหนึ่งเนาะ หลายคู่อยู่ดอกที่นี่ สมชายกับแวว ก็สิเอิ้นว่า ก็สิเปรียบคู่ใดแล้ว อันจั่งซั้น พ่อเล็กแม่น้อยนี่ แต่ว่าถ้าคู่บุญคู่กรรมก็มีอยู่เด้ ตาค้อนกับอียักษ์ขมูขี่ ผีพึ่งพึ่ง บ่มากะด่า ตัดสิน ตัดสินกับฮิปโปพุ่นนี่ซั้น นั่นแหละ หลายคู่อยู่ดอก ที่อยู่ในนี่ มานำกันตั๊ว แม่นบ่ล่ะ มันจั่งบ่ผิดบ่เถียงกัน มันตายใจเด้ มันสบายใจ แต่ผู้หนึ่งอยู่บ้าน ผู้หนึ่งมาวัด มันกังวลเด้เนาะ นั่นแหละ หลายอย่าง ก็เว้าตามความเป็นจริงของแต่ละคนล่ะ มันเลิกบ่ทันได้ได้ มันบ่ทันได้ขาดออกจากอารมณ์กาม แม่นบ่ล่ะ ก็เว้าตามความจริงนี่แหละ ถ้ามันเลิกได้ มันสิเป็นจั่งซี้บ่ ถ้าบวชอยู่แท้ๆ มันก็จั่งเลิกบ่ได้เนาะ ภาษาหยังก็บ่บวช แม่นบ่ ตาสิน เจ้ามันเป็นข้างขึ้นหรือข้างแรม เกิดว่าเฒ่าๆ เด้อ ห่วย อีเกิ่งคืองามแท้ล่ะเนาะ ตาสิน จั่งซั้นแหล้ว ก็ตามความจริงนั่นแหละ บ่ได้เลือกอายุเด้พวกนี้ บ่ได้เกี่ยวแก่กับบ่แก่เด้พวกนี้ มันมี มันหมุน มันตีขึ้นเบิด นั่นแหละ ถ้าบ่มีธรรมมาเป็นทางออกให้มันออกยากเด้ ออกบ่ได้เลยพู้นแหล้ว ถ้าบ่ฟังธรรม และเพิ่นจึงเห็น จึงบอกว่าสิ่งที่มีค่าสูงสุดที่เฮาสมควรที่จะให้กับบุคคลอันเป็นที่รักของเฮาคือธรรมะ บุคคลอันเป็นที่รักกับปู่ย่าตายาย เห็นไหม พ่อแม่ แล้วมาเป็นผัวเป็นเมียเป็นลูกเป็นหลาน ว่าไปตั๊ว นี่เอิ้นว่าบุคคลที่รัก เฮาจะพยายามเอาสิ่งที่ประเสริฐสูงสุดให้เขา ส่วนเขาสิ มันหั่งมีล่ะแหม แต่เฮาค่อยย้ำเตือน ย้ำเตือน ย้ำเตือนเนาะ บอกแล้วบอกเล่า บอกแล้วบอกอีก พยายามจ่มบ่น พยายามที่สิหาช่องทางเพื่อให้เกิดความเข้าใจ สักมื้อหนึ่งมันต้องซึมดอกเว้ย แม่นบ่ล่ะ นั่นแหละ คือด่าพวกเจ้าอยู่เรื่อยๆ นั่นแหละ อย่าเพิ่งรำคาญ ไปตายก่อน พวกเจ้าสิหายรำคาญเองดอก แม่นบ่ล่ะ ตอนนี้ เฮ้ย จักเว้าอิหยังบ่รู้แท้ บ่ทันเก่าเนาะ อดเอาซะก่อน บาดบ่มีข้อยนั่นแหละ ความรำคาญนั่นสิหายไปเองดอกนา มันบ่มีผู้ว่ามาด่า ผู้มาจ่มบ่นให้แล้วเนาะ แม่นบ่ ตาจุ้ย ตายแม่มื้อแลง ของคนมันบ่ได้ย้านบ่แฮงเอาเด้ มันซื่อๆ อยู่ มีแต่กั้นใส่มื้อใดก็เลย นั่นแหละ นั่นแหละจั่งว่า อันฟังไปฟังมาจอบ ถ้าจะจับผิดจอบ ถ้าจะเคียดให้กูนี่แล้วเนาะ อันแนวมันดีบ่ค่อยเอาเด้ อันใดมันผิดใจนี่จอบ ถ้าว่ากูจั่งซั้นจั่งซี้เนาะ กูก็ซ่างบ่ตายหนีจากพวกนี้แหน่แม่ คือกันแล้ว เดี๋ยวสิเซารำคาญเองดอก นั่นแหละ เฮาว่าสิขนาบแล้วขนาบอีก จะไม่ทำแบบนุ่มนวลกับไผ มีแต่ขนาบแล้วขนาบอีก บ่ค่อยย่องปานใดดอกเนาะ มีแต่ซัดตีปากโลด เฮ็ดผู้อยู่ใกล้หั้งคักกว่าผู้อยู่ไกลอีกเนาะ ตัดสินคันลาวเฮ็ดดีปานใด เวกวากใส่โลด อิหยังก็เลย จั่งซั้นแล้ว เราจะขนาบแล้วขนาบอีก เราจะไม่ทำอย่างทะนุถนอมกับเธอ นั่นแหล้ว แต่เพิ่งรำคาญ ตายแล้วพวกเจ้าสิเซาเองดอกนา ความรำคาญนะ จั่งซั้น จั่งว่าพูดถึงว่าบุคคลที่ต้องการสมปรารถนาในความรัก บ่เคยอกหักกับคนผู้นี้ ก็ผูกจิตผูกใจใส่กัน ด้วยศรัทธา ด้วยจาคะ ด้วยศีล ด้วยปัญญาเด้อ ผูกจิตผูกใจ ทุกเวลาหั่นไปทำบุญ ทำทาน ตักบาตรรวมขัน หรือไปตามสถานที่ต่างๆ เจดีย์พระธาตุต่างๆ ก็กราบพระกัน บอกกันซั่นตั๊ว ถ้าพอเล็กน้อยก็เฒ่า เฮาสิบ่พลัดพรากจากกันตลอดอนันตกาลเนาะ จ้ะ เห็นบ่ล่ะ สาธุ ขอบุญที่ผู้ข้ากระทำนี่ ขอให้ผู้ข้าได้เป็นผัวเป็นเมียกันไปตลอดอนันตกาลเด้อ จนกว่าสิเข้าพระนิพพาน มันต้องมีตัวนี้ตัด เข้าใจบ่ อย่าเอาตั้งแต่ผัวแต่เมียเด้ ขอข้าพเจ้านั่นจงเป็นคู่บุญคู่บารมีร่วมกันตลอดไปจนกว่าข้าพเจ้าจะเข้าสู่พระนิพพาน คำว่าพลัดพรากจากกันนั้นจงอย่าได้มีนี่ ต้องมีคำว่านิพพานพร้อม ต้องยอมรับมันเด้ ต้องยอมรับมันว่าเฮาตัดบ่ได้ มันบ่ขาด แม่นว่าซั่น มันถ้าตัดได้มันมานั่งขอโมกขแมหยังอยู่นี่ ไผก็เลย ตุ้งปุงติ้งปิ้งอยู่นั่นน่ะ พอเล็กน้อยตุ้งปุงติ้งปิ้ง พวกอ้วนๆ นี่เนาะ แล้วมันก็คือโอ่งแดงตัดสิน โอ่งแดงใหญ่นอนนำกันมันบ่ถึงกัน ท้องพุงมันไปต่ำกันก่อน พอตาตุตุก็เอาดอก มันคือตัดสินเด้ ก็ซั่นแล้ว เฒ่าปานใดก็ซ่าง บ่แม่นของง่ายๆ เด้อ 80 90 หรือ 100 กว่าปีมันก็ตาม ความรู้สึกทวิราคะตัวนี้ กามตัวนี้ เหลียวเห็นเขานี่ว่า กูเบิ่งเด้ ว่าซั่น พวกผู้หญิงเหี่ยวเสี่ยวหมาก ก็คือกันยำหมากจั่วๆ อยู่นั่น ว่าจั่งใดคือโกอยู่ว่าแล้วนี่ ก็คิดถึงสมัยนั้นแหละ เนาะ แม่นบ่ตัดสิน กูเบิ่งเด้ เว้ากัน แม่นบ่ล่ะ ซั่นแหล้ว พวกเฮามันเวียนว่ายตายเกิดอยู่นี่ ก็เพราะเรื่องกามนี่หนักสุด เรื่องนี้แหละ เป็นเรื่องเดียวนี่แหละที่กว่าหมู่เลย ผู้ใดข้ามพ้นจากราคะตัวนี้ได้ ผู้นั้นก็พ้นจากทุกข์ แม่นบ่ล่ะ ถ้านั้นก็ต้องใช้กามให้มันเป็นคุณนี่แหละเว้ย นั่นแหละจึงเอิ้นว่ากามคุณ ใช้กามมันเป็นคุณ บ่แม่นใช้มันเป็นโทษโดยฝ่ายเดียว จั่งซั้น ต้องยอมรับ บ่ยอมรับจั่งใด ที่บวชบ่ได้อยู่นี่ก็เรื่องเดียวทั่วไปก็เลยเนาะ แม่นผู้บ่มีก็ซ่าง มันยังมีความหวังอยู่เด้ ผู้เมียบ่มีก็ตาม มันยังแนมดากผู้นั้นดากผู้นี้อยู่เนาะ จั่งซั้นแล้ว จึงบอกว่าทุกคนใช้ให้มันเป็นประโยชน์เอาบัดนี้ ถ้าฮักไผ ผัวกับเมียมันฮักกันอยู่นั่น เจ้าสิทำบุญหยังก็ซ่าง เจ้าสิไปก่อเจดีย์ทรายทางใดก็ตาม อยู่ทำบุญได้ พยายามที่สิว่า บ่ให้พลัดพรากจากกัน จนกว่าสิเข้าพระนิพพาน จะว่าล่ะ ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้าทั้งสองนี้ได้กระทำมาแล้ว ตั้งแต่อดีตจนถึงปัจจุบันนี้ ขอผลทานบุญกุศลกรรมดีจงส่งผลให้ข้าพเจ้าได้เป็นคู่สามีภรรยากันตลอดไป อย่าให้พลัดพรากจากซึ่งกันและกัน จนกว่าจะเข้าพระนิพพาน สาธุ เข้าใจบ่ล่ะ เอิ้นว่ากามคุณ มันขาดบ่ได้เว้ยแหม เนาะ เอา ผู้ใดสิเถียงว่าขาดได้ แม่นบ่ล่ะ แต่จุ้ยลาวก็ยังบ่ทันได้ขาด ถ้ามันราคะมันขาดแล้ว แม่นสิเป็นผัวหนุ่มเมียน้อยก็ตามเด้ มันไปโดยบ่ได้อธิบายเลยเด้ มันสิออกจากกันโดยบ่อธิบาย เพราะว่ามันเหนือเหตุนอกผลไปแล้ว เหนือเหตุเหนือผลไปแล้ว ในความสิอธิบายนะ ถ้าเป็นคนเริ่มจากอนาคามีหรอก จะว่านี่ มันจะไปเลยเด้ ถ้ามีอุปนิสัยบวช บวชแล้วก็บรรลุอรหันต์ ถ้าบ่มีอุปนิสัยบวช ถ้าผู้ใดอรหันต์มันก็ตายเลยเด้ ตายในมื้อนั้นแหละ อะไรจังบอกตามที่ทุกคนเป็นน่ะ คนทั้งโลกที่นี่ที่มันฆ่ากันไปฆ่ากันมาอยู่นี่ หาอยู่หากินได้อดมั่งได้ทนมั่ง กล้ามั่งกลัวมั่ง แสวงหาบ่ฮู้จักเหน็ดเหนื่อยนี่ หรือเหนื่อยก็ตาม แม่นบ่ล่ะ เมื่อยบ่ได้ดังใจซื่อๆเด้ ที่จริงไม่รู้จักเหน็ดเหนื่อยเด้ ใจนี่บ่เคยเหน็ดเหนื่อย แต่ว่าเหนื่อยแต่กาย นั่นแหละ ก็เพราะว่าเรื่องเดียวนี่แหละ เอาไปบำเรอราคะตัณหาแห่งตนทั้งสองทั้งคู่นั่นแหละ บ่ได้ว่าแต่ผัวใหม่เมียใหม่เด้ เก่าก็ซ่าง ก็เพราะว่าเฮาจะต้องเลี้ยงกิ่งก้านสาขาของมัน คือลูกคือหลาน เข้าใจบ่นี่ เฮาต้องบำรุงลูกหลาน เอิ้นว่ากิ่งก้านสาขาของราคะเด้นั่น ต้นไม้มันก็ต้องมีกิ่งก้านสาขา มีหมากมีผลเป็นธรรมดาเนาะ ก็แบบนั้นแหละ คือพวกเจ้าก็เป็นหนี้เป็นสิน ซื้อรถซื้อหยังมา ได้ใช้ค่าหนี้ค่างวด เดี๋ยวก็จะได้คันใหม่ เดี๋ยวก็อยากได้สิ่งอื่นขึ้นมาเพิ่มเข้ามาเรื่อยๆ นั่นแหละกิ่งก้านสาขา ล้วนแล้วแต่เกิดจากกามเบิด นั่นแหล้ว มันตัวเดียวนั่นแหละ ที่พาสัตว์เกิดพาสัตว์ตายนี่ มันยังเอา ก็เรื่องเดียวนี่เด้ล่ะ คนเฮาถ้าบ่มีผัวบ่มีเมีย บ่มีอิหยัง มันสิสร้างไปหยัง มันสิเฮ็ดไปหยังเดี๋ยวนี้ แม่นบ่ล่ะ เขาว่ามันมีตัวนี้เด้ล่ะ มันจั่งเฮ็ดจั่งสร้าง จั่งไปหารับจ้าง จั่งไปหาทำงาน จั่งเฮ็ดกิจการ หาอยู่หากิน ย้านบ่ได้มาบำรุงบำเรอความสะดวกสบายหรือความสุขในกาม แม่นบ่ล่ะ บาดนี้ จั่งซั้นแล้ว และถ้าเฮาต้องยอมรับตัวเองว่าเฮาบ่ทันขาดออก เฮาก็เลยต้องเฮ็ดแบบนี้แหละ โอ้ย ขาดออกมันก็เป็นอรหันต์ซะเลยเว้ย นั่นแหละ ถึงใช้มันเป็นประโยชน์ซะ เวลาคนที่มันมีศรัทธาเสมอกัน แม่นผู้หนึ่งบ่มา แต่ว่าก็บอกกันจั่งซี้นะ หรือมันก็สิเข้าใจกันเอง ว่า โอ้ย ลาวไปวัดนี่ก็แล้ว ลาวไปใส่บาตรตั๊ว ลาวไปสวดมนต์หม่องหั้น ลาวไปปฏิบัติธรรมหม่องนี้ตั๊ว มันสิมีความโมทนายินดีร่วมกันเด้ บ่ว่าแต่สิไปนำกัน ใจมันไปนำกัน อย่าว่า กายอาจจะไม่ได้อยู่ด้วยกัน อาจจะไม่ได้ไปด้วยกัน แต่ใจไปด้วยกัน ร่วมกัน จั่งซั้นล่ะ เฮ็ดไป พวกเจ้าตายมาเดี๋ยวมันก็ไปหากันเองดอก เหตุแห่งความสมปรารถนาแห่งราคะ เหตุแห่งความสมปรารถนาแห่งความรัก เป็นบุคคลผู้มีศรัทธาเสมอกัน เป็นบุคคลผู้มีจาคะเสมอกัน มีศีลเสมอกัน และมีปัญญาเสมอกัน นั่นแหละ จึงเป็นเหตุให้พึงปรารถนาสมหวังแห่งความรัก แต่ว่าในการกระทำนี้ เหตุแห่งความสมหวังแห่งความรักนี้ ก็ต้องอาศัยธรรมะ อย่างมีที่สุดของพระนิพพาน ดังพระอโนชา นางอโนชากับพระมหากัปปินะ พระมหากัสสปะกับพระนางภัททกาภิราณี แต่สิว่าพระพุทธเจ้ามันก็มีพลัดพรากอยู่ แต่ว่าถ้าสิเว้าเรื่องประวัติของพระพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้า มีพระนางสุรัตถะผู้เดียว ตลอด อันนั้นมัน 16 อสงไขย แต่ว่าก่อนที่ถึง 16 อสงไขย 20 21 22 23 25 เพิ่น เขาเจ้า 16 อสงไขยนี่ได้รับรัตถพยากรแล้ว ใน 16 อสงไขย เอาแค่ 16 ไว้ บ่ต้องเพิ่มให้ก็ได้ดอก คนบ่เข้าใจนำปานใดดอก ใน 16 อสงไขยแสนกัปนี่ บ่เคยพลัดพรากจากกันเลย เป็นผัวเมียกันมาตลอด แม้นว่าพระโพธิสัตว์ปทุมะนี่ สิมีผู้อื่นบักหลายก็ตาม แต่ว่าผู้นี้ขึ้นมาเป็นเอกตลอด เข้าใจบ่ล่ะ รู้จักนางสุรัตถะบ่ อุ้ย แต่แม่ใหญ่พิมพาก็ยังบ่รู้จักอยู่ สิไปเสิร์ชมันยังฮอดองค์ที่ 18 พุ้นเนาะ ซั่นแล้ว นี่คือตัวอย่าง ถ้าผู้ใดบ่อยากพลัดพราก ถ้าผู้ใดอยากเป็นผัวเป็นเมียกันไปตลอด เฮ็ดบุญเฮ็ดทานหยังก็ซ่าง นึกถึงกันตลอด แม่นบ่มานำกัน แต่ว่าใจอยู่นำกัน นึกถึง นึกถึง สิบ่พลัดพรากจากกันเลย แต่ว่าต้องเฮ็ดตลอดเด้ แล้วก็มีที่สุดแห่งพระนิพพานเป็นที่สุด แต่ละมันสิจากกัน มันก็จากตอนไปนิพพานนั่นแหละ จักว่าล่ะ แม่นบ่อยากไปก็ไป บาดนี้ แม่นบ่อยากเป็นก็เป็น อรหันต์หรือนิพพานก็ตาม มันเป็นของมันเอง มันเต็มแล้ว นั่นแหละ แล้วก็เกิดเวียนรอบอยู่ในพุทธศาสนา มันสิไปไส มันก็ย่นเข้าย่นเข้าหรอกแหม ทุกภพชาติก็ทำบุญกับอริยะเจ้ามั่งนี่นั่นมั่ง ฟังธรรมสั่งสมธรรมมั่ง เป็นเหตุให้เกิดปัญญาเนาะ นั่นล่ะ มีพระปทุมุตตระกับพระนางสุรทคะนะ บ่เคยพลัดพรากกัน แม้นว่าสมัยเพิ่นเสวยชาติเป็นโพธิสัตว์ สิมีเมียหลายก็ตาม เป็นหมื่นก็ตาม สองสามหมื่นก็ตาม นางสุรทคะอยู่ข้างตลอด จั่งซั้นแหล้ว เอาแบบนั้นว่าตัดสินเจ้า ซัดไปอีกเลยจักกัน 16 อสงไขย ถ้าจะได้ไปมันก็เอา ของเจ้ามันนางหยังฮะ อัตปึงบ่ นั่น นางฮิปโป นั่นแหละ ความจริงก็ต้องเว้าไปตามความจริงน่ะ มันละได้ มันบ่นั่งขะหม้อขะแม่อยู่ในไผก็เลยเนาะ แล้วทั่วโลกก็มีเหตุแห่งกรรมตัวเดียว ทุกคนเกิดมาแล้ว บ่ว่าสัตว์ บ่ว่าคนเด้ เสมอกันเบิด จนมีตัวนี้แหละเป็นตัวพาเกิดนะ จั่งว่าให้เห็นโทษของมัน ถ้าผู้ใดอยากดัดใจก็ดัดใจ ถ้าผู้ใดอยากไปเรื่อยๆ ก็ไป เลือกเอาตามสบาย เลือกเอา พระพุทธเจ้าโคดมเฮาก็ 7 อสงไขย พระนางพิมพาเริ่มปรารถนามานำนะ 7 อสงไขยเด้ หลังจากได้รับรัฐพยากรณ์แล้วจั่งเป็น 4 อสงไขย ขนาด 4 อสงไขยยังพลัดพรากกันเรื่อยเด้ บางชาติก็เป็นเมียเทวทัต บางชาติก็ไปเป็นเมียพระอานนท์ บางชาติก็เป็นเมียไผก็ไม่รู้ เนี่ย นั่นแหละความโลเลของผู้หญิงมันเป็นจั่งซั้น ผู้ชายบ่โลเลเด้ แต่ว่าผู้หญิงมันโลเลเอง เข้าใจบ่ล่ะ เจ้าบ่มั่นคงเอง ถ้ามั่นคงก็เป็นคือนางสุรทคะนี่ เกิดยามใดก็ซ่าง อยู่เป็นเทวดาก็ซ่าง กูนำตลอด จักว่าล่ะ แล้วเพิ่นก็ใจกว้างพร้อมเด้ เพิ่นหาให้พร้อมเป็นแสนเพิ่นก็ได้นะ โอ้ย เฮ็ดจั่งใดกูสิได้นอ มีบ่ล่ะ คือในโลกนี่ หรือในแสนโกฏิโลกธาตุนี่ มันมีผู้เดียวนี่ พ่อใหญ่นั่นเพิ่นเอาไปแล้วนั่น นั่นล่ะ จั่งซั้นล่ะ บางนั้นเครียดงอนเข้ามาก็มองหาผู้ใหม่ บางทีผัวตายแล้วก็มองหาผู้ใหม่ เนาะ ก็บ่ว่าเขา เฮาบ่บังคับไผมาฮัก แม่นบ่ล่ะ นี่ต้องเข้าใจเด้ เดี๋ยวสิเว้าเรื่องความรักอีกอันหนึ่ง ถ้าผัวฮักเมียเขาอยากได้ผู้ใหม่ก็ให้เขาเอาตัว เจ้าของฮักเขาแหมเนาะ บ่แม่นรักเอาไว้ครอบครองสนองตัณหาตน ไปบังคับคนผู้อื่นให้มักเจ้าของ โอ้ย กูงึดหลายเนาะ แม่นบ่ล่ะ คือเฮาเห็นนำข่าวนี่ ไปตีเมีย บังคับ มึงทำไมไม่รักกูพะนะ โอ้ย บักสมองหมาปัญญาควายเอ้ย ผู้อื่นก็บ่อึด มึงสิไปง้อแม่งหยังแต่ผู้เดียวแท้เนาะ ไปตีไปฆ่าเขาให้เจ็บให้ปวดเฮ็ดหยัง ไปเอาผู้อื่นตั๊ว แต่เขายังเอาผู้อื่น หังบ่ได้ซังกันเนาะ นั่นแหละ จะไปหาบังคับคนให้มามักเจ้าของ หมู่พระสงฆ์องค์เจ้าก็จะไปหาบังคับคนให้มาศรัทธาเจ้าของ เข้าใจบ่ล่ะ เป็นสะออนอีหยังเดี๋ยวนี้ นั่นแหละ บอกอันหนึ่งไว้ สิ่งที่เป็นบาป สิ่งที่เป็นกรรม แล้วก็มีผลมากก็คือการบังคับ บังคับข่มเหง บังคับข่มขืนใจ เขาบ่มัก แต่ว่าบังคับเขา เข้าใจบ่ล่ะ หรือการถูกข่มขืนนี่ เป็นบาปอันนี้ จักว่าล่ะ ถ้าเต็มใจกันบ่บาปดอกเนาะ ตัดสิน บ่บาปก็แล้วกันนะ มันบ่มีผู้ใดเดือดร้อนนะ นั่นแหละ เต็มใจมันบ่เป็นหยังเด้ มันบ่มีคู่อาฆาตแหม มันพอใจกันเนาะ หรือถ้าอยู่เจ้า ลาวก็สิเต็มใจอยู่ตั๊ว จั่งอยู่เฒ่าเตบเสบมานำกันอยู่ปานนี้ เนาะ ซั่นแหล้ว หรือเจ้าไปข่มขืนเอาลาวติ หรือลาวข่มขืนเจ้า สองคนตั๊วก็เต็มใจกันตั๊วเนาะ ผู้หญิงข่มขืนก็มีเด้ จั่งซั่นแหล้ว เสียใจด้วย ถ้าผู้ชายบ่ของขึ้น จ้างก็เอาบ่ได้เนาะ ตัดสิน แต่ว่าจะมาข่มขืนกูเด้ ตัดสิน กูเอาแม่งเบิด กูย้านแต่บ่ข่มเนาะ ทั้งเบิดนี่ ที่พวกเฮาเกิดเนี่ย ก็เพราะว่าโทษของราคะทั้งเบิดนี่ ให้เห็นโทษ ถ้าเห็นโทษแล้วก็ให้เห็นคุณ ถ้าสิให้เห็นคุณก็ต้องมาทำบุญนำกัน ทุกภพชาติไป ทุกภพชาติไป เดี๋ยวมันก็ถึงเวลามัน มันเต็มของมัน มันก็เป็นของมันเองดอกนะ อย่าให้เป็น อาจสิแบบประเภทเป็นโทษ คือพระโมคคัลลากับพระนางวิมาลา มาทำ เขาจะ เพิ่นก็มีคู่อยู่เด้ แต่ว่าผู้หนึ่งไปเป็นโสเภณีพุ้น จั่งซั้นแหละ มันบ่ฟังความกัน พระสารีบุตรจั่งบ่ค่อยมีเนาะ พระสารีบุตร แต่ก็มีคือกันเด้อ สิบอกให้เด้อ เพิ่นก็แอบมีคือกันนั่นแหละ แต่ว่าเขาเจ้ามันต่างฝ่ายต่างนั่นนำกันไปเลยนะ เรียบร้อยคือพระสารีบุตร บ่มีเรื่องโลดโผนโหดเหี้ยมอิหยังปานใด จั่งซั้น อันอื่นๆ โอ้ หนัก พวกบ่ฟังความกัน ที่ว่าสวยงามคือมหากัปปินะกับพระนางอโนชา พระกัสสปะกับพระนางกาปิลานี แต่ส่วนของพระพุทธเจ้าก็อย่างโหดคือกันเนาะ เฮาอยากได้แบบพระปทุมุตตระ เห็นไหม แล้วอีกองค์หนึ่งที่เฮาอยากได้คือพระโมลีมิ่งรัตนบุรีเนี่ย เคยได้ยินบ่ ได้ยินแต่ข้อยเว้านั่นล่ะเนาะ ภาษาเด็กน้อยเกิดวานจักหยัง เนาะ พ่อเล็กแม่น้อย ภาษาเด็กน้อยเกิดวานสิไปจักหยัง เว้าคืนหลังจักยามใดเด้นี่ แต่ว่าก็ดีอย่างหนึ่ง ตั๋วคนบ่เห็นนำตั๋วง่ายเด้เนาะ ซั่นล่ะ เข้าใจดีแล้ว อิหยังก็ดี ถ้าพวกเจ้าฮักผัวฮักเมีย พวกเจ้าก็พากันมาฟังธรรม ปฏิบัติธรรมร่วมกันทุกรูปแบบ ทุกอย่างสิเป็นกุศลพากันเฮ็ด ถ้าผัวตายแล้วก็จะเอาผัวใหม่เนาะ แต่ถ้าผัวบ่ดี ผัวลักษณะว่าเป็นคนบ่เข้าธรรมะก็เอาแม่งแต่บ่ทันตาย แม่นบ่ ว่าซั่นมันสิพากันไปลงนรกตั๊ว ก็เอาแม่งแต่บ่ทันตาย สิถ้ามันตายเฮ็ดหยัง ก็ไปจั่งซั้นล่ะ ว่าซั่นมันเสียเวลาคือหยังเด้ คำว่าเสียเวลา สิ่งที่สูญเสียมากที่สุดคือเวลาเด้ แล้วก็เสียมามากแล้วเด้ เฮาบ่ฮู้ว่ามันจักอสงไขยแล้ว นำไปเบิ่งนี่ โธ่ เสียเวลา หาต้นก็บ่ได้ จักมันไปกำเนิดแรกอยู่ไส ที่จริงมันเป็นหมุนวนแหม จักสิหาจุดแรกอยู่ทางใดก็ นั่นแหละ ถึงบอกว่าผู้ใดบ่มานำป๋าแม่งโลดเนาะ ผู้หญิงก็ตาม ผู้ชายก็ซ่าง พวกเจ้าเสียเวลา สมรู้ร่วมคิด ถ้านรกก็นรกนำกัน เปรตก็เปรตนำกันจั่งซี้ ถ้าสวรรค์ก็สวรรค์นำกันไปโลด ถ้ามันศรัทธาเสมอกันแล้ว มันจั่งบ่ห่วงกัน มันรัดสั้นกว่ากันเด้ แต่ว่าถ้าส่วนมากพากันทำบุญแล้ว มันสิไปไส มันก็บ่โดนเด้ล่ะ ภาษาอสงไขยแสนกัปหนึ่ง แหละเว้าให้ทุกคนฟัง ให้ทุกคนว่าจริงหรือบ่จริง น้อมเข้ามาใส่เจ้าของเด้อ แล้วต้องฮอด โอ้ หวานแหววเว้ย โอ้ย ก็ได้ยินแล้วจ้า ซั่น ยังสิเอาอีกอยู่บ่ผัวนั่น นั่นแหละ เห็นโทษ แล้ววิธีก็เฮ็ดเป็นแล้วตั๊ว เนาะ วิธีทำก็ทำเป็นแล้วตั๊ว รู้จักแล้วตั๊ว วิธีรัดสั้นเข้ามาสู่ลมหายใจ รู้จักแล้ว ก็บ่ต้องไปคิด แต่เห็นโทษ รู้จักว่าเห็นโทษ ตั้งแต่ผัวตาย โอ้ ไห้นำเท่าใดปีเด้นั่น เนาะ เห็นโทษแล้วบ่บัดนี้ แต่ว่าข้อยสิเอาอีกอยู่เด้ อย่างน้อยๆ ข้อยก็สิเอาจัก 1,800,000 คน เนาะ อย่างประปรายเข้าไปอีก 18 ล้านโกฏิ ตัดสินไปนำข้อยบ่ บ่ไปก็ได้ไปคือเก่าหั่นล่ะ นั่นแหละ มันก็มีเว้านัวหัวม่วนนั่นเลย แต่ว่าจริงเด้ สิบอกให้ นัวหัวม่วนเรื่องจริงทั้งนั้นแหละ แล้ว ถือว่าให้เฮาพยายามที่สิฝืนตัวเองมาฟังให้มันต่อเนื่อง พวกติดๆ ดับๆ มันก็อย่างหนึ่ง ถ้าต่อเนื่องเข้า ต่อเนื่องเข้า มันก็สันตติ แปลว่าความสืบต่อเนื่อง มันก็เร่งรัดของมันเอง เพราะตัวเอง มันสิ่งนี้มันบ่มีผู้ใดเฮ็ดให้ไผได้ บ่ พุทธเจ้าบรรลุแล้วก็บรรลุให้ผู้อื่นบ่ได้ มีแต่เฮ็ดเอา แม่นบ่ล่ะ ส่วนผัวเมียอันใดที่มันบ่เข้ากันได้ แต่ว่ายังอยู่นำกัน ตัดสินใจมาโลด พอชักชวนแล้วชักชวนอีกมันบ่มาก็ปาแม่งโลด ผู้เมียก็ปาผัวโลด ผู้ผัวก็ปาเมียโลด แต่ว่ามันตัดขาดจากเรื่องกามบ่ได้ก็เอาผู้ใหม่เนาะ เป็นซั่นตั๊ว แต่มันอยู่ทรมานหาแม่ง เมี้ยนแม่งโลดไปหยังเนาะ แต่ถ้าเอาประเภทเดียวกัน แล้วก็มันจั่งสิเป็นไปเร็วพร้อม จั่งซั่นล่ะ ถ้าบางคนที่มีความที่มั่นคงอยู่นะ บ่เอาไผอีกแล้ว แล้วก็เห็นโทษนะ คือยายทองหวด ฮักอยู่ ตะกี้เฮ็ดอิหยังก็คิดฮอด คิดฮอด คิดฮอด พอแต่ได้ยินฟังธรรมดอก บ่ เพราะว่าหยัง เพราะว่าเห็นโทษแห่งความทุกข์ แห่งความทรมาน โอ้ย บ่ธรรมดาเด้เนาะ ยายทองหวดเนาะ ผัวตายเนาะ คิดถึง เหงา เศร้า รอ พู้นแหล้ว ธรรมดาบ่ เขาเปิดหมอลำซื่อๆ ก็ไห้ไปนำทาง แล้วคิดฮอด จั่งซั่นแหล้ว บัดนี้ถ้าเฮาเห็นโทษแล้ว แล้วเฮาก็เห็นทางดับทุกข์ อันเกิดจากโทษแห่งความรัก ความอาลัย ความคิดถึงแล้ว ก็ฝึกหัดปฏิบัติเอาตั๊ว อยู่กับลม อยู่กับอุณาโลม อยู่ก็อยู่มาหั่นแหละ ถ้ามันออกไปคิดถึงก็กลับเข้ามา มันออกไปคิดถึงก็กลับเข้ามาอยู่พอส่ำนั้นแหละ เดี๋ยวก็ชินเองดอก เพราะว่าเฮาเห็นโทษแล้ว เฮาบ่ปรารถนาไปกับไผอีก ชาตินี้สิเป็นชาติทุกข์ ให้มันทุกข์ที่สุดในชาตินี้เลย เดี๋ยวมันก็สุดทุกข์เอง เข้าใจบ่ล่ะ เฮ็ดจั่งซี้แหละ ก็บ่แม่นว่าสิภาวนาโดยจับลมอยู่อย่างเดียวดอก เฮาก็เฮ็ดอย่างอื่นนำอยู่แหม เนาะ เครื่องปรุงแต่งจิต เครื่องบริขารจิต ปลูกต้นไม้ รดน้ำต้นไม้ มันเป็นประโยชน์ทั้งเบิดนั่นแหละ ล้างถ้วย ล้างจาน ล้างถ้วย ล้างชาม ปลูกต้นไม้ นั่นนี่ก็ว่าไป อันใดที่มันเป็นประโยชน์โดยกุศลธรรม โดยในพุทธศาสนา เฮ็ดเบิด เฮ็ดไปเถอะ มันจะเป็นเครื่องสั่งสมพอกพูนขึ้นมาเองดอก ถึงเวลาภาวนาก็ภาวนา ว่ามันไปภาวนาอยู่ตลอดดอก ส่วนพระนี่เฮาจักเน้นอยู่นะ เร่งเอา เฮ็ดเอาเองเจ้าของ เร่งเอาเจ้าของ ล้างบาตรแล้ว เดินทางเข้าสู่ทางจงกรม บ่ต้องไปกำหนดระยะเวลาอิหยังกับมันดอก กำหนดสติกับลมหายใจโลด เฮ็ดอยู่ว่าซั่นนั่น พอนั่งก็นั่ง พอยืนก็ยืน เดินก็เดิน สวดมนต์บทนั้นบทนี้ก็สวดไป อันใดท่องบ่ทันได้ก็ท่องจำเอา นะ มันเป็นภาวนาเบิดนั่นแหละ แม่นบ่ล่ะ นั่นแหละ ส่วนพระก็เป็นแบบนี้อยู่แล้ว ส่วนคนก็มั่งบ่มั่ง ได้มั่งบ่ได้มั่งก็ แต่ว่าอย่างน้อยก็มาทุกมื้อ หรือคือว่านั่นแหละ บ่มาก็ฟัง หรือปฏิบัติอยู่บ้านจั่งซี้นะ มันมีโอกาสได้อยู่ อันบ่ซ้ำบ่ทันตาย มันได้ถามได้เด้ อันฟังอยู่พุ้นมันถามบ่ได้เด้ มันกึกเข้ามาในใจแล้ว จักสิถามไผ ยังอันคอมเมนต์หรือแสดงความคิดเห็นถามอยู่ ของเฮาบ่ได้เบิ่งเด้ ของเฮาเฮ็ดบ่เป็น เฮาบ่ได้เล่นตอนนี้ บางคนก็ถามในหั่น ถามจั่งใดมันหันหลังให้กันอยู่นี่เนาะ โทรศัพท์มันก็หันหลังให้เฮา หน้าจอมันก็ไปหาคนแหม เฮาบ่ได้อ่าน เฮาบ่ได้เบิ่งเด้ บอกไว้ พวกอันถามนั่นถามนี่นั่นนะ หลวงพ่อบ่ได้อ่านไปนำเด้ มีแต่เว้าไปเลย ก็ยังบอกว่า ถ้าซ้ำมีโอกาส เพิ่นฝึกบ่ทันได้เป็นก็มาฝึกเอา ครูฝึกให้ก็ฝึกหลายอย่าง สมาธิรักษาโรคก็มี ฝึกกำลังจิต กำลังฌาน ทรงฌาน ด้วยวิธีการอธิษฐานกระดาษออกจากผ้าบ้าง เฮ็ดก้อนหินก้อนดิน เฮ็ดหลายๆ อย่าง คืบมือ ตลอดทั้งใช้ความกำลังจิตในการเคลื่อนย้ายของ เอาตัวเองออกจากผ้าเอง เอาตัวเองออกจาก มันก็แล้วแต่เฮ็ดไป ล้วนแล้วแต่เป็นทรงอารมณ์เป็นกุศลเบิดเด้ ทำจิตให้ขาวรอบเป็นเบิดเด้ นั่นแหละ จั่งว่าเฮ็ดไป เฮาบ่เฮ็ดแต่อย่างเดียวดอก เว้ย สิมาเฮ็ดนำคือเฮาแต่สมัยตะกี้เฮ็ดนำบ่ได้ก็แล้วกัน เบิดนี่ล่ะ บ่ว่าคนบ่ว่าพระ ถือมาเฮ็ดคือเฮาสมัยนั้น เฮ็ดบ่ได้ก็แล้วกัน บ่ได้พอ 5 มื้อดอก เนาะ บ่ได้ก็แล้วกันน่า บ่นอนเลยตลอด เอาผูกเจ้าของไว้มื้อนั้น ทั้งบ่กิน ถ้ามันเผลอสตินับใหม่ จั่งซั้นล่ะ หลายอย่าง อันนี้เฮาหาวิธีลัดสั้นมาให้แล้ว จับเอาจุดมันโลด โฟกัสเข้าไปหม่องมันโลด จับทรงฌานเจริญอุณาโลมโลด ยืนเดินนั่งนอน หรือทำการทำงานอยู่ไสก็ซ่าง เฮ็ดไปหั่นแหละ ได้มั่งบ่ได้มั่งก็ช่างมัน บ่คือเฮาเด้ เผลอนิดเดียวตั้งใหม่ สมมุติว่าเฮาตั้งไว้นี่ 7 มื้อ บ่ได้ว่ามาตั้งชั่วโมงคือพวกเจ้าเด้ ชั่วโมงหนึ่งกูสิเลิก บ่แม่นเด้ 7 มื้อ ถ้าสติกับลมขาดหายออกจากกัน ตั้งใหม่ ไปได้ 6 มื้อกว่าๆ เลย อีกนาทีหนึ่งสิฮอดมื้อที่ 7 เผลอแป๊บเดียว นั่น คือไปนับหนึ่งใหม่เลยเด้นั่น เฮ็ดไปเฮ็ดมา 10 กว่ามื้อเข้าไปแล้ว นี่เข้าไป มันเลยเกิดจนเป็นเองเลย เป็นแบบลืมกาลลืมเวลา ลืมทุกอย่างเลย พักยอกพักยอกอยู่หั่นแหละ ผู้เดียวนั่นแหละ ม่วนเข้าไปในหัวใจเจ้าของผู้เดียว นั่นแหละ ได้ 49 มื้อ บ่กินหยัง บ่เฮ็ดหยัง อยากว่าล่ะ จั่งซั้นแหละ เอาแม่นแต่เฮ็ดได้ แต่ 2 มื้อกูก็สิตายแล้ว สูนคักแล้ว ทั้งหิวเนาะ นั่นแหละ เอา สมาทาน